హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఎంఈఎల్ అప్డేట్స్. ఈ వీడియోలో ఇప్పుడే మరొక లేటెస్ట్ అప్డేట్తో మేము ముందుకు వచ్చాను. టాపిక్లోకి వెళ్ళిపోదాం మనం. ఏపీలో వాతావరణానికి సంబంధించి ఇప్పుడే రిపోర్ట్ అయితే వచ్చింది. సో ముఖ్యంగా చూసుకున్నట్లయితే ఏపీ ప్రజలకు రేపు నవంబర్ 26వ తారీఖున సో ముఖ్యంగా చూసుకున్నట్లయితే 10 జిల్లాలకు సంబంధించి భారీ వర్షాలు అయితే ఉన్నాయని ఇప్పుడే వెదర్ రిపోర్ట్ అయితే రిలీజ్ చేయడం జరిగింది. సో ఒక పక్కన చూసుకున్నట్లయితే బంగాళాఖాతంలో మరొక అల్పపీడనం అయితే ఏర్పడబోతుందన్నమాట. ఈ నెల 20-30 తారీఖు లోపు ఈ అల్పపీడనం అయితే వాయుగుండంగా మారే అవకాశాలు ఉన్నాయని చెప్తున్నారు. ఒక పక్కన చూసుకుంటే దీని ప్రభావంతో ఆల్రెడీ ఉన్న వాయుగుండం కారణంగా విపరీతంగా ఏపీలో వర్షాలు అయితే పడుతూ ఉన్నాయి చాలా జిల్లాల్లోని. సో మొత్తం అంతా మేఘావృతం అయితే ఉంది. రాష్ట్రంలో అంతా కూడా అన్ని జిల్లాల్లో కూడా మేఘావృతం అయితే ఉన్నాయి. అయితే మొత్తం మీద చూసుకున్నట్లయితే మరొక అల్పపీడనం అయితే రాబోతుంది. అయితే ఇది పూర్తయ్యే లోపల మళ్ళీ అది వాయుగుండంగా మారి అది కూడా మరొక 4-5 రోజులు ఉండే అవకాశం అయితే ఉందని నిపుణులు అయితే చెప్తున్నారు. సో ఈరోజు చూసుకున్నట్లయితే మనకి రేపు నవంబర్ 26వ తారీఖున ముఖ్యంగా ఉత్తర కోస్తా జిల్లాలు, అదేవిధంగా రాయలసీమ జిల్లాలు, కొన్ని జిల్లాల్లో ఎఫెక్ట్ ఉంటుందన్నమాట. ముఖ్యంగా నెల్లూరు ఈ ఏరియాలో ప్రకాశంలో భారీ నుంచి అతి భారీ వర్షాలు పడే అవకాశం ఉందని చెప్పారు. సో ఇది మనకు వెదర్ రిపోర్టు. వీడియో నచ్చితే లైక్ చేయండి, సబ్స్క్రైబ్ చేసుకోకపోతే మన ఛానల్ సబ్స్క్రైబ్ చేసుకొని ఫాలో అవుతుండండి.